ఈ ఆషాఢానికి మన సూర్యకాంతంలో కంచిపట్టు మీద ఫ్లాట్ 50% ఆఫ్తో వచ్చేసామండి. బ్యూటిఫుల్ కంచిపట్టు సారీస్, చాలా అంటే చాలా యునిక్ సారీస్ ఉన్నాయి. సో ఈ సారీస్ అన్నీ కూడా ఫ్లాట్ 50% ఆఫ్లో, అంటే అందరూ కూడా మన ప్యూర్ సారీస్ అఫోర్డ్ చేసే వాళ్ళు ఉండరు కదండి. సో అలాంటి వాళ్ళందరికీ సూర్యకాంతం అనేది ది బెస్ట్ డెస్టినేషన్ అవుతుంది. చాలా బ్యూటిఫుల్ సారీస్ అండి, బ్రైడల్ వేర్కి ఉన్నాయి. తలంబ్రాల్ సారీ చూడండి ఎంత బాగుందో. ఇవన్నీ కూడా మనకి బిలో 10,000 ఆఫ్టర్ డిస్కౌంట్ వచ్చేస్తుంది. చాలా యునిక్ సారీస్, ప్యూర్ కంచిపట్టు సారీస్ అండి, చాలా బాగున్నాయి సారీస్ అన్నీ కూడా. సో ఈ సారీస్ అన్ని పర్చేస్ చేయాలి అనుకుంటే మన సూర్యకాంతం కుకట్పల్లి వివేకానంద నగర్లో లొకేట్ అయ్యి ఉంది. సో స్టోర్కి వచ్చేసేయండి. ఆర్ఎల్స్ ఆన్లైన్లో బుకింగ్ చేసుకోవాలి అంటే వీడియో కాల్ చేసి కూడా చూసుకోవచ్చు. చాలా అంటే చాలా యూనిక్ సారీస్ ఉన్నాయి. ఇవే కాకుండా మీనాకారి బార్డర్స్ వచ్చి ఉన్నాయి, చాలా సారీస్ ఉన్నాయండి మన స్టోర్లో. సో వచ్చేసేయండి. మన సూర్యకాంతం కుకట్పల్లి వివేకానంద నగర్ కాలనీ, అభి టిఫిన్ సెంటర్ పక్కనే ఉంటుంది.